안녕하세요. 그림처럼입니다. 저는 결혼을 일찍 해서 올해로 살림 27년 차 주부인데요. 그냥 27년이 아니고 열심히 주부 생활을 했다고 자부하는 27년 차 주부예요. 그런 제가 27년 동안 연구한 냉장고 정리 오늘 여러분께 모두 알려드릴 테니까 끝까지 함께 하시면 냉장고 정리에서 제가 해방시켜 드릴게요. 제가 유행하는 거 남이 하는 거 안 해봤을까요? 지퍼백, 바구니 이런저런 방법을 다 해보다가 몇 년 전부터 냉장고 정리해서 졸업한 저만의 방식을 오늘 여러분과 나누려고 해요. 냉장실, 냉동실 두 편에 걸쳐서 영상을 업로드할 예정이고요. 오늘은 냉장실부터 시작해 볼게요. 냉장고 정리할 때 제가 제일 중요하게 생각하는 거는 용기의 통일이에요. 그 다음에 적당한 장소에 보관하기, 미리 손질하고 소분하기. 이 정도만 잘 지켜주시면 냉장고 정리 자주 할 필요가 없거든요. 제자리를 딱 만들어주는 거죠. 제가 냉장고 정리에 사용하는 용기는 글라스락 500ml 정사각 밀폐 용기와 다이소에서 판매하는 플라스틱 밀폐 용기예요. 저는 냉장실의 반찬류는 원래도 유리 용기를 쭉 써왔었는데요. 세트 구성으로 사서 여러 사이즈를 다 사용했었어요. 당연히 그게 편하다고 여기면서 사용했었는데요. 지금은 다른 사이즈의 유리 용기는 거의 사용하지 않아요. 예를 들어서 감자를 볶았는데 여기에 담기에는 양이 좀 많을 경우에 예전에는 큰 유리용기에 담았었는데요. 이제는 양이 많아도 일정한 이 유리용기에만 나눠 담아요. 그렇게 하면 장점들이 참 많은데요. 일단 냉장고에 넣었을 때 같은 사이즈를 사용하면 정리가 훨씬 쉽고 보기에도 깔끔해 보이죠. 그리고 같은 반찬이라도 뚜껑을 자주 여닫지 않고 온도에 변화 없이 냉장 보관한 반찬들은 훨씬 신선하거든요. 또 만약에 큰데 담았을 경우에는 계속 자리를 차지하지만 작은데 나눠 담으면 용기의 회전율이 높아져서 훨씬 냉장고를 넓게 사용할 수 있어요. 또 좋은 점은 바쁠 때 뚜껑만 열고 상차림을 해도 깔끔하고 보기 싫지 않거든요. 반찬류 말고 야채류나 마른 재료들은 이 플라스틱 용기를 사용하는데요. 저는 다이소에서 샀고요. 조건만 같다면 다른 상품을 사용해도 무관하겠죠? 이 용기에 장점이 몇 개 있는데요. 저는 일단 뚜껑 컬러가 너무 튀지 않아서 냉장고에 여러 개를 넣어도 깔끔해 보이고 안정돼 보이는 맛이 있어요. 그리고 안이 적당히 보이는 투명도 때문에 내용물을 직관적으로 확인할 수 있고요. 사이즈가 여러 종류라서 상황에 맞게 사용할 수 있고 위로 쌓기가 편하죠. 그럼 저희 집 냉장고를 보면서 어떤 식으로 정리되고 있는지 자세히 보여드릴게요. 저희 집에는 이렇게 김치 냉장고와 그냥 냉장고 두 대가 있는데요. 냉장고를 바꾼 시기가 달라서 김치 냉장고는 시트지 작업을 하고 통일감 있게 주방 용품들을 시트지에 그려서 오려 붙였더니 세트 느낌도 나고 넓고 좀 깨끗해 보여요. 저희 집 냉장고 열었을 때는 이런 모습인데요. 다음 영상에 올려드릴 냉동실 정리에도 많은 꿀팁들이 있으니까 아직 구독 안 하신 분들은 구독, 알림 설정 꼭 하셔서 저랑 헝클어지지 않고 항상 유지되는 냉동실 정리도 함께 해요. 홈바를 먼저 열어볼게요. 홈바에도 용기들을 장소마다 통일해 놓은 게 보이시죠? 같은 걸 같은 위치에 놓아도 이렇게 용기의 통일이 중요해요. 훨씬 정리돼 보이죠? 홈바 문짝은 수납은 되는데 좀 깊이가 얕아서 큰 것들은 수납이 잘 안 돼요. 그래서 저는 이렇게 제일 위에는 이렇게 여닫기 편한 지퍼백에 강아지 간식을 넣어 두거든요. 케첩, 마요네즈 이렇게 자주 사용하는 소스류는 날씬한 튜브 용기에 넣어서 문짝에 보관해요. 이렇게 노즐 부분이 얇아서 음식에 예쁘게 데코하면서 사용할 수 있어서 참 좋아요.
제일 아랫부분에는 이렇게 치즈를 넣어서 보관하고 있어요. 때로는 과자 같은 걸 이렇게 넣어두기도 하고요. 홈바 안쪽에는 이렇게 자주 사용하는 조미료 종류와 견과류 이런 것들을 넣어둬요. 투명해서 내용물이 잘 보이는 용기들을 사용하면 훨씬 좋겠죠. 이건 제가 여러 가지 재료를 말린 다음에 갈아서 만든 천연 조미료인데요. 저희 집 조미료 떨어지면 이것도 같이 만들어 봐요. 이건 시금치 말려서 갈아 놓은 건데요. 시금치가 쌀 때 말려서 주스 갈아 먹을 때나 주먹밥 같은 거 할 때도 사용해요. 이건 카레가루인데요. 카레가루는 음식할 때 조금씩 양념으로 사용할 때가 있어서 이렇게 조금씩 덜어 놓고 쓰고 있어요. 이건 미숫가루고요. 우유에 한 잔씩 타 먹으면 맛있죠. 이거는 아몬드. 가끔 챙겨 먹으려고 노력해요. 이건 아로니아 분말이고 주스 같은 거 갈 때 같이 넣어 먹고요. 이건 제가 파스타나 마늘빵 구울 때 자주 사용하는 파슬리, 그리고 고춧가루는 이렇게 매운맛하고 덜 매운맛을 구분해서 넣어 놓고 쓰고 있어요. 그리고 바닥에는 이렇게 미끄럼 방지 엠보 패드를 깔면 냉장고 바닥이 더러워지는 것도 방지하고 용기들을 넣었다 뺐다 할 때 소음도 줄여주는 역할을 해요. 저희 집 냉장고 홈바에는 한눈에 찾아 쓰기 쉽게 이런 것들이 있어요. 여러분들 집에는 여러분들이 자주 쓰는 것들을 넣어 두시면 좋겠죠. 다만 보시는 것처럼 용기들을 통일하시면 훨씬 정리돼 보이고 좋답니다. 냉장실 문을 열어도 이렇게 홈바에 가지런히 정리되어 있는 모습이 깨끗하게 보이죠? 냉장실 안쪽은 이런 모습인데 보통의 냉장실과 다른 점 발견하셨나요? 저희 집에서는 김치처럼 늘 떨구지 않고 담아놓는 피클인데요. 맛도 있지만 저는 냉장고를 열었을 때 이렇게 예쁜 피클을 보면 기분이 좋아지더라고요. 제일 윗칸에는 된장, 고추장, 쌈장, 초장을 이렇게 넣어뒀어요. 오래전에 마트에서 산 건데 손잡이가 달려서 편하고 용기가 가벼워서 좋아요. 계란은 이렇게 계란 용기에 넣어서 위생적으로 보관하고 있고요. 간혹 귀찮다는 분도 계시던데 저는 요리할 때 한 통씩 들고 가서 꺼내 쓸 수 있어서 편하더라고요. 그리고 처음에 설명드린 것처럼 반찬통은 이렇게 한 가지 사이즈의 유리 용기를 통일해서 사용하고 있는데요. 많아져도 위로 쌓기도 좋고 정리가 착착 돼서 냉장고가 훨씬 깨끗해 보인답니다. 저는 야채통에 야채를 넣지 않고 이렇게 바구니를 냉장고 중간쯤에 넣어서 야채실로 쓰는데요. 보통 야채실은 냉장고 하단에 서랍을 사용하게 되어 있죠. 그런데 자주 꺼내 써야 하는데 매번 허리를 구부려야 하고 서랍에 야채를 보관하면 안쪽에 눈에 띄지 않는 곳에 야채들이 잘 망가져요. 이렇게 잘 보이는 곳에 야채 바구니를 두면 다른 거 꺼내려고 문을 열었을 때도 자연스럽게 있는 야채들이 확인이 돼서 상해서 버리는 일이 없어지고 그때그때 더 잘 사용하게 되더라고요. 저는 음식할 때 사용하고 남은 자투리 야채는 이렇게 한 통에 넣어서 보관해요. 보관도 편하고 음식할 때 이 통을 가져가서 사용하면 여러 가지 야채가 한 곳에 모여 있어서 알뜰하게 사용할 수 있어요. 이건 엊그제 감자탕을 시켜 먹었는데 장에 찍어 먹으라고 생양파가 와서 이렇게 야채통에 넣어뒀어요. 된장찌개 끓일 때 넣어 먹으려고요. 이거는 파통인데요.
파도 이렇게 보관하면 한 달이 되어도 망가지지 않게 끝까지 먹을 수 있죠. 씻어서 물기를 쫙 빼고 이렇게 키친타올을 올리면서 쌓아서 보관하시면 되거든요. 뒤쪽에는 이렇게 좀 깊은 통에 부피 나가는 양배추 같은 걸 보관해요. 제일 아래에는 뒤로 길고 좁은 바구니에 이런 소스류들을 보관하는데요. 이렇게 칸막이를 이동해서 설치할 수 있어서 좋아요. 제가 사용하는 유리로 된 밥용기인데요. 저는 밥통을 사용하지 않고 압력솥에 밥을 하고 남은 건 이렇게 밥용기에 담아서 금방 먹을 건 냉장고에 두고 급히 먹을 때를 대비해서 냉동실에도 넣어두는데요. 밥통에 있는 밥보다 더 새밥같이 맛있어요. 전자레인지에 잠깐 돌려주면 되거든요. 저희 집 야채실에는 야채 대신 뭐가 들었을까요? 이렇게 플라스틱 밀폐용기에 건조식품들을 주로 보관하고 있어요. 이름표와 유통기한을 표기해서 여기에 보관하죠. 자주 꺼내 쓰지 않으면 상해버리는 야채보다는 여기에 두고 쓰기에 더 적합한 것 같아요. 남의 집 살림 구경하는 것도 재밌죠? 오늘 주부들의 자존심이라 함부로 건드리면 안 되는 냉장고를 제가 시원하게 공개했는데요. 어떠셨어요? 한번 해볼만 하지 않나요? 제자리만 잘 잡아주고 약간의 습관만 들이면 언제 누가 열어봐도 자신 있는 깔끔한 냉장고가 여러분 냉장고예요. 오늘 유익하셨을까요? 구독, 좋아요, 알람 설정도 꼭 하셔서 냉동실 편도 함께 해요. 댓글도 많이 달아주세요. 냉동실도 기대하셔도 좋아요. 오늘 하루도 행복하시고 우리는 또 만나요.